আলাইকুম, নুরি ভাই নি? আসসালাম, জহির ভাই নি? ভালা আছইন নি? আপনারে ভাই দেখা যায় না, কই থাকো? ও তো আছি ভাই, কামে কাজে ব্যস্ত। কিতা খবর আপনার? কাম কাজ আর অত পয়সা কামাইয়া ভাই কবরো লইয়া যাইতা নি? না ভাই, কাম কাজ তো দরকার, বিদেশ বাড়ি তো কাম কাজর বিকল্প আছে না কউক্কা? কাম কাজ দরকারর লাগি তো মানুষর অভাব, অভাবী মানুষর তো সাহায্য করাও দরকার। অবশ্যই। দেখইন না রে, আপনারা তো বিয়ানীবাজারর ছয়জন মানুষ, রোহিঙ্গা অকলর ত্রাণ দেওয়াত গিয়া ভালা মানুষ মারা গেছে। মাতইন না ভাই, ইনো সব পরিচিত। এর মাঝে আমার একটা ফ্রেন্ডও আছিল, বাবুল। আল্লাহ তারারে বেহেস্ত নসিব করউক। তো আপনার যে সিলেট টু লন্ডন পেজর আপনে ভিডিও দেখইন না? প্রায় তো দেখি। তো ওখানে যে আপনারার বিয়ানীবাজারর একজনর তো কিডনি দুইটা নষ্ট অই গেছে, তারার তো সাহায্য সহযোগিতা করা, আপনেও পুরা করইন। আচ্ছা, কিতা নাম আমি তো জানি না ভাই আসলে। সাফাত হোসেন অইলে গিয়া যে আপনারার এলাকার, ওর দুইটা কিডনি নষ্ট। আপনে ই ভিডিও দেখছইন না নি? জি না, আমি আসলে ভিডিও দেখছি না, ইয়ো কিতা ও লাইভ দিছইন মনে হয়। ও লাইভ দিছইন, আপনার তো সিলেট টু লন্ডন পেজে লাইক দেওয়া নাই নি? লাইক দেওয়া আছে তো, বাট আমার কাছে তো নোটিফিকেশনগুলা আয় না। তো নোটিফিকেশন দেওয়া অয় না, তো আপনে ইমরান ভাইরে চিনইন না নি? প্যারিসর অ্যাডমিন। হয়, হয়, চিনি, তাইন তো আমার খুব ক্লোজ মানুষ, পরিচিত আছে। পরিচিত তো, তানরে একটা ফোন দিয়া তান লগে দেখা করি লিবা, তাইন কিলা কিতা সব আপনারে কইয়া আচ্ছা, আচ্ছা, তান লগে তো একটু পরে আমার দেখা অইতো পারে, আমি যাইয়ার ওদিকে, আমার এক দরকার। তে ভাই, আপনে তান লগে দেখা করইন, আমি যাই। আচ্ছা। আসসালামু আলাইকুম। ইমরান ভাই নি? কিতা খবর, ভালা নি? না, আছি আলহামদুলিল্লাহ ভালা। কিতা খবর, কানো আপনে? হাছা নি, আমিও তো আইয়ার উষার গেছে, আমারও তো থুড়া দরকার। আচ্ছা, আচ্ছা। তে থাকিও, দেখা করমু, আমার দরকার আছে তুমার লগে। ওকে, তে 2 মিনিট। ওকে ভাই। আসসালামু আলাইকুম। ইমরান ভাই নি? ওয়ালাইকুম সালাম, সালাম আলাইকুম। কিতা খবর? ভালা আছইন নি? আলহামদুলিল্লাহ, বউক্কা। আপনারে তো দেখা উখা যায় না। আপনে এবলা ফোন করছলা? জি। কিতা সমস্যা? হুনলাম কিতা, না। ভালা আছইন তো? জি, আছি আলহামদুলিল্লাহ। আপনে ভালা আছইন নি? ওই তো ভালা। কাম কাজ চলের তো? ও ভাই, চলের আলহামদুলিল্লাহ। আপনার আর কিতা খবর তে? আর ওই তো ভালা। আচ্ছা। ইয়ো কিতা আছে? বিয়ানীবাজারো তো যে মারা গেছলা কয়েকজন। ওই, ওই, এ তোমার তো আপনার ফ্রেন্ড একজন হুনলাম, জি, যে বাবলু ভাই। ফেসবুকো দেখছইন, বাবুল তো আমার খুব ক্লোজ ফ্রেন্ড আছিল। খুব কষ্ট লাগছে। সব পরিচিত, জি। আমিও চিনি সবরে, আচ্ছা, আচ্ছা। মোটামুটি সবরে চিনি। বাবলু ভাইর লগে একটু পরিচয় আছে হালকা পাতলা। জি, তো আপনার ফ্রেন্ড তো আমি জানি। ওই, আল্লাহ তানরে বেহেস্ত নসিব করউক্কা ভাই, দোয়া করবা। কারণ আমরা তো, আপনে জানইন তো, আমি তো সিলেট টু লন্ডন লই কাম করি, আমরা অনেক সময় গরিব মহিলা, ও জহির ভাইর লগে একটু আগে দেখা অইছিল, তাইনও কইলা আপনারা কিতা একটা লাইভ দিছলা। ও, রিসেন্টলি আমরা একটা লাইভ অইছে, ওই যে ফেঞ্চুগঞ্জর একটা ছোট ফুয়া, 17 বছর, তানর দুইটা কিডনি নষ্ট অই গেছে। না, না, না। তো দুইটা কিডনি নষ্ট অই যাওয়ায় গিয়া তাইনর অনেক টেকা লাগে হেল্প করা, মানে চিকিৎসা করতে গিয়া। তানর বাপর পর্যায়ে, বাপর পক্ষে সম্ভব না ইটা করা। তো আমরা একটা ভিডিও করছিলাম, ইনশাল্লাহ আল্লাহর হুকুম বাক্কা টেকা পয়সা পাইছইন তাইন। মাশাআল্লাহ। আপনে তো লাইভ দেখইন না নি? ভাই, লাইভ তো আপনারার পেজো তো লাইক আছে আমার, বাট নোটিফিকেশন আমার কাছে আয় না, তো আমি সবসময় দেখি না। ও কিতা কইন? নোটিফিকেশন দেখইন না? জি না, নোটিফিকেশন আমি একটা ভিডিও কয়েকদিন আগে করিয়া দিছিলাম, দেখলাম এই নোটিফিকেশন সম্পর্কে, কিলা নোটিফিকেশন পাইন। খেয়াল করছেন না? আগে মনে হয় দিছলা। খেয়াল করছেন না মনে হয়? বাট এটা আমার পুরা মনে রইছে না। মনে হয় দেখছি না কিতা। আমি আসলে কইছি একবারে ইজি তো, আমি আপনারে দেখাইলিমু এখন। আপনার কিতা ইন্টারনেট কানেক্ট আছে নি? জি, জি, ওকে, ইনশাআল্লাহ, দেখাইলিমু আমি আপনারে। আচ্ছা, আপনার মোবাইল দেখা। আচ্ছা, নোটিফিকেশন না, আপনার তো ইন্টারনেট আছে দেখি, ওকে। Facebook, Sylhet to London. আপনার তো আছে, আপনে দেখি সবসময় দেখইন মনে হয় সিলেট টু লন্ডন। আপনে তুকাই গিয়া বার করইন। সিলেট টু লন্ডনো ঢুকবা। জি। বুঝছইন নি? ওই দেখউক্কা। প্রবলেম অইলো গিয়া, আপনে লাইক করছইন। জি। হ্যাঁ? হ্যাঁ। কিন্তু ফলো করছইন না। ওহো। আপনে খালি লাইক করি থই দিছইন, মানে আমি পেজটা ভালা পাই। কিন্তু আপনে সব কিছু পাইতে অইলে ও দেখউক্কা, লাইক করার লগে লগে অটোমেটিক ফলো অই যায় নরমালি। আপনার ফলো অইছে না, আপনে ফলোত মারবা। ওকে। তো ফলোইং অই গেছে। জি। ফলোইং অইলেও শেষ নায়, আপনে ফলোত মারা বাদে ও দেখউক্কা। বুঝছইন নি? সি ফার্স্ট করতে অইবো। আচ্ছা। মানে ফার্স্ট। ওকে? আচ্ছা। এবার ও দেখউক্কা, গেট নোটিফিকেশন। আচ্ছা। অন করবা। অন করার বাদে শেষ নায়, আবার রইয়া গেছে। আপনে ও দেখউক্কা, edit notification setting, অনো যাইবা। ও দেখউক্কা, all post, all post না, ওকে করবা। অলরেডি আপনার করা আছে, দেখলাম। আচ্ছা। ওকে? এর বাদে ইভেন্ট, ও দেখউক্কা, ইভেন্ট করবা। বাক্কা কম বহুতটা যন্ত্রণা, হ্যাঁ? ও, বাক্কা যন্ত্রণা আছে, ও দেখউক্কা, আমি দেখাই। All live post, মানে সিলেট টু লন্ডন যখন লাইভ অইবো, আপনারে দেখাইবো। আচ্ছা। আমি অকলতা একবার অফ করিলাই আপনারে, আবার আমি নয়া করি আপনারে দেখাই, তাইলে আপনে বুঝতে সুবিধা অইবো। ও দেখউক্কা, আমি আবার ফিরত যাই গি, হ্যাঁ? আচ্ছা। মনে করউক্কা, ওই তো লাইক করলাম, লাইক আছে, ফলোইং আছে। ফলোইংও যাইমু। আচ্ছা। সি ফার্স্ট করমু পয়লা, করা আছে, সি ফার্স্ট, হ্যাঁ? আনফলো, ড্রাফট, ইতা নায়, সি ফার্স্ট। ওকে। Edit notification setting, ও দেখউক্কা। ওকে। ও পোস্ট, মানে কোনো তো পোস্ট আপনার মোবাইলো আইবো, যদি আপনে all post mark করি রাখইন। ওকে। ইভেন্ট, মানে অনেক সময় ইভেন্ট ক্রিয়েট করা হয়, ইভেন্ট অকল, আপনে ইভেন্ট করি রাখবা। আর all live post, এটা অলরেডি দেওয়া আছে, ওটা all live post. জি। তো ও অকলটা যে করিলেন আপনে, জি। তে আপনে যে কোনো সময় সিলেট টু লন্ডন, যে কোনো সময় লাইভ আইলে আপনে দেখতা পারবা। আচ্ছা, আচ্ছা, আর কোনো সমস্যা হইতো না, ইনশাআল্লাহ। Very good. আপনে হয়তো, আপনে বুঝতা পারছেন, thank you, thank you, Imran ভাই। ঠিক আছে, আসলে জিনিসটা জানিয়া রাখলাম। আর আপনারা তো সবসময় দেখি বালা কামর লাগি। আপনে যদি মনে করেন আপনার ফ্রেন্ড বন্ধু কেউ যদি এটা নোটিফিকেশন পাইন না, অনেক সময় নোটিফিকেশন আয় না, বাট আমি তো পরবর্তীতে আপনারার ভিডিওগুলা পাই, মানে আমার টাইমলাইনো বা কেউ শেয়ার দেয় যে দেখি। না, না, এটা করলে কি আপনে লগালগ দেখিলতা পারবা, যখন লাইভ আয়। লাইভও। আর আপনে এটা এখন জানা গিয়ে আপনে আপনার ফ্রেন্ড অকলরে কইতা পারবা, যদি ইলাখান কেউ নোটিফিকেশন লইয়া ভোগান্তি করছে। আপনার মানে ইলা যদি কেউ জানোইন না, আপনে কেউ যদি নোটিফিকেশন পাইতে সমস্যা হয়, ঠিক আছে, একটা জিনিস জানলাম, হেল্প অবশ্যই। আর সবসময় আমরা সিলেট টু লন্ডন দেখবো। ওকে ভাই, thank you. ওকে, দেখা হইব ইনশাআল্লাহ। ওকে, আসসালামু আলাইকুম। আল্লাহ হাফিজ। আপনারা দেখতা পারছইন, আমার ইয়া পরিচিত নুরি ভাই, তো তাইন নোটিফিকেশন লইয়া বহুত ভোগান্তিত আছলা। আমরা অনেক লাইভ ভিডিও অয়, তাইন দেখতা পারইন না। তো তানরে দেখাইছি, লগে আপনারারও দেখাইলাম, আপনারার হেল্প হইব। যারা নোটিফিকেশন পাইতে সমস্যা হয়, আমরার ইনবক্সো প্রতিনিয়ত অনেক মানষে মেসেজ করইন যে, "ভাই, আপনারার লাইভ অই গেল, অক্ত অই গেল, অক্ত অই গেল, আমরা কিচ্ছু দেখলাম না।" তে কিলা নোটিফিকেশন আয় না কেনে আমরার কাছে? তো এটা আমার সবর উদ্দেশ্যে, সিলেট টু লন্ডনর সব ভিউয়ারর উদ্দেশ্যে এই ভিডিওটা। যারা নোটিফিকেশন পাইন না, ইনশাল্লাহ আশা করি এই ভিডিওটা দেখলে আপনারা নোটিফিকেশন পাইতে সুবিধা হইব। আর আমাদের পেজে অনেক নন সিলেটের ভাই বোন আছে, তো তাদের জন্য আমি বলছি, আমাদের এই ছোট্ট নাটিকাটা বানানো হয়েছে সিলেটের ভাষায়, আমাদের সিলেটের আঞ্চলিক ল্যাঙ্গুয়েজ। তো আমি আপনাদের জন্য বলতেছি আবারও, এই ভিডিওটা দেখবেন, নোটিফিকেশন সম্পর্কে অনেক কিছু আছে তথ্য, যা আপনি ফলো করলে আপনার নোটিফিকেশন পেতে কোনো সমস্যা হবে না। তো আশা করি ভালো থাকবেন সবাই, আর সবসময় সিলেট টু লন্ডন দেখবেন।